హలో వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్ క్లాసీ అటైర్. ఈరోజు మనం కట్ చేసుకున్నాం కదండి బోట్ నెక్ బ్లౌజు. దాన్ని లైనింగ్ అటాచ్ చేసేసి ఎలా కుడతామో అనేది చూద్దామండి. ఇది నిన్న మనము కట్ చేసుకున్నటువంటి మెయిన్ బ్లౌజు. నేను దీన్ని లైనింగ్ మీద పెట్టేసేసి మామూలుగా మనం బ్లౌజ్ ఎలా పెడతామో అలాగే పెట్టేసేసి ఒక పాయింట్ ఎక్స్ట్రా పెట్టుకునేసేసి మొత్తము ఈ విధంగా కట్ చేసేసుకున్నాను. ఇది బ్యాక్ అండి, ఇది ఫ్రంట్ అండి, ఫ్రంట్ పీసులు అన్నమాట. ఇది ఫ్రంట్ పీసు. నెక్స్ట్ వచ్చి ఇది మన క్రాస్ బెల్ట్లు. ఇవి క్రాస్ బెల్ట్లు అండి. నేను 4 పీసెస్ మళ్ళీ మధ్యలో ఎక్స్ట్రా వేసేదానికి స్టిఫ్నెస్ కోసము ఇంకా 2 పీసులు కూడా కట్ చేసి పెట్టుకున్నాను. అలాగే మన హ్యాండ్స్కి క్లాత్ తీసి పెట్టుకున్నాను. ఇవి స్టిచ్ అయిపోయాక ఇవి మళ్ళీ దాని మీద పెట్టేసి నేను కట్ చేస్తానండి. ఎందుకంటే నిన్న మనము ఈ చంక పీసులు తీసుకున్నాం కదండి, ఇవి అటాచ్ చేయాల్సి వస్తుంది ఇప్పుడు. అదండి, ఇంకా చూద్దామండి మనము ఎలా స్టిచ్ చేస్తామో చూద్దామా. ముందుగా నేనండి వీటికి మార్క్ పెట్టేసుకుంటున్నాను. ఇది నాకు డిజైన్ ఉంది కాబట్టి పెద్దగా మార్క్ పెట్టుకోకపోయినా కూడా ఉల్టా సీదా తెలుస్తుందండి. అయినా మీరు అలవాటుగా పెట్టేసుకోండి. వీటికి ముందుగా మనం చంక పీసులు జాయిన్ చేసేస్తున్నాం అన్నమాట. అది ఎలా చేద్దామో చూద్దామండి. ఈ అంచులు ఉన్నాయి కదండి, ఈ అంచుల దగ్గర నుంచి మనం తీసుకున్నది పీసులు ఈ విధంగా పెట్టేసుకొని 3 పాయింట్స్, ఒక పాయింట్ అట్లా కుట్టకండి, పిగిలిపోయే ప్రమాదం ఉంది. 3 పాయింట్స్ దూరంలో అటాచ్ చేసేసేయండి. అటాచ్ చేసి మళ్ళీ వెంటనే రైట్ సైడ్కి వేస్టేజ్ తీసుకొని పై కుట్టు కూడా వేసేసుకోండి. చంక పీసులు వచ్చినప్పుడు ఇలా అటాచ్ చేసుకోవాలండి. కొంచెం పెద్ద బ్లౌజులకి అయితే పడతాయండి. ఒక్కొక్కసారి డిజైన్ వచ్చినప్పుడు కూడా మనకి ఇట్లా పడుతుందండి. డిజైన్ అంటే హ్యాండ్కి డిజైన్ కుట్టుంటారు కదండి, అట్లాంటప్పుడు కూడా మనకి పడుతుంది అన్నమాట. తప్పకుండా పడతాయి చాలా వరకు. సన్నగా ఉండే వాళ్ళకు చిన్న జాకెట్లు, మీడియం జాకెట్లు అయితే పడవండి. ఇదండి, ఇంకోటి కూడా జాయిన్ చేసేస్తున్నాను. దీనికి కూడా ఈ విధంగా ఇంకొక హ్యాండ్ కూడా వేసేసుకోండి. వేసుకున్న తర్వాత వచ్చిన హ్యాండ్ అండి, ఈ హ్యాండ్ని ఇక్కడ నుంచి స్టార్ట్ చేసి మొత్తము ఈ విధంగా మొత్తము 1 పాయింట్ దూరంలో అటాచ్ చేసేసేయండి. 2 హ్యాండ్స్ అలాగే చేసేసేయండి. మీకు ఇట్లా డైరెక్ట్గా కుట్టుకొని రాకపోతే అండి, ఇట్లా పిన్స్ పెట్టుకుంటా వచ్చేసేయండి. గుడ్డ కదలకుండా, ముడతలు రాకుండా ఉంటుంది. ఇది కాటన్ క్లాత్ కాబట్టి మనం డైరెక్ట్గా కుట్టేసేయవచ్చు. అదే కొంచెం జారీ జాకెట్గానైతే ఇక్కడంతా మనము పిన్స్ పెట్టుకుంటామండి కదలకుండా. ఇక్కడ గుండు పిన్నులు కానీ, మామూలు బ్లౌజు సేఫ్టీ పిన్స్ కానీ పెట్టేసుకునేసి అటాచ్ చేసేస్తే మనకి ఈ క్లాత్ అనేది కదలకుండా ఉంటుందన్నమాట. ఈ పీస్ని కూడా మనము ఇక్కడ నుంచి మొత్తము కుట్టు వేసేద్దామండి. ఇవి ఫ్రంట్ పీసులు అండి. ఫ్రంట్ పీసులు కూడా మనము మార్క్ వేసి పెట్టుకున్నాము. అయినా నాకు డిజైన్ ఉంది కాబట్టి నాకేం కన్ఫ్యూజన్ రాదు. ఇట్లా మార్క్ వేసుకునేసేసి మీరు పైకి పెట్టేసుకునేసి దీన్ని అటాచ్ చేసేయండి. ఈ విధంగా ఇక్కడ నుంచి స్టార్ట్ చేసుకొని మొత్తము ఈ విధంగా కుట్టేసేసి ఈ ఎక్స్ట్రా పీసులన్నీ కట్ చేసేసేయండి. రాబోయే క్లాసులలో ఈ క్రాస్ బెల్ట్లు
ఇన్విజిబుల్ అంటే ఈ అటాచ్మెంట్ బాడీకి ఫ్రంట్ పీస్కి కనపడకుండా ఎలా వేస్తామో కూడా చెప్తానండి. ప్రస్తుతం కొందరు కొత్త వాళ్ళు ఉన్నారు కదండి, వాళ్ళ కోసము ఈ విధంగా చూపిస్తున్నాను నేను. ఇది మళ్ళీ నెక్స్ట్ మనకండి ఇది వెళ్ళిపోవాలా. ఇక్కడ మనకి టెయిల్ వచ్చింది కాబట్టి ఇక్కడ కూడా టెయిల్ వెళ్ళిపోవాలా. ఇక్కడ కరెక్ట్గా పీసు ఉండాలి. పై కుట్టు వేస్తున్నానండి. క్రాస్ బెల్ట్లకు మొన్న చూపించాను కదా నేను ఎలా వేసుకోవాలో. అప్పుడు నీట్గా తిరుగుతుందండి. ఇది ఈ పై పీస్ అనేది ఇట్లా నీట్గా హెచ్చు తగ్గులు లేకుండా వచ్చేస్తుంది మనకు. ఒక పాయింట్ దూరంలో వేసేయండి. ఈ డాట్స్ వేసుకున్నాక బ్యాక్ సైడు మనం నడుము పట్టి కుట్టుకుంటున్నాము. ఇప్పుడు ఒకవేళ మీకు ఇది అలవాటు లేదు అనుకుంటే ముందు నడుము పట్టి వేసేసుకొని తర్వాత ఈ డాట్స్ లాస్ట్లో అయినా కూడా వేసుకోవచ్చండి, మీ ఇష్టం. మీకు ఎట్లా కన్వీనియంట్గా ఉంటే అలా చేసుకోండి. నేనైతే డాట్స్ వేశాక వేస్తున్నానండి. మళ్ళీ కొంచెము ప్లీట్ పెట్టండి. ఈ డాట్ కుట్టిన దగ్గర ప్లీట్ పెట్టాను 1/2 ఇంచ్ తోటి. ఒక 1/2 ఇంచ్ డాట్ ప్లీటు పెడుతున్నాను డాట్ మీద. యాజ్ యూజువల్ మీకు తెలుసు కదండి, ఇది మర్చుకునేసి పై కుట్టు వేసేద్దాము. తీసేసాము. ఎక్స్ట్రా క్లాత్ కూడా తీసేస్తున్నాము. నెక్స్ట్ ఇప్పుడు చూడండి, ఇది నీట్గా మనకి మడుచుకుంటుంది అంతే. ఈ పట్టి మీ ఇష్టం అండి, కొంచెం పెద్దగా అయినా పెట్టుకోవచ్చు, చిన్నగా అయినా పెట్టుకోవచ్చు. ఎవరికి ఏ సైజు కావాలంటే ఆ సైజు పెట్టేసుకోండి. ఇదండి వేసేసాను నేను నడుము పట్టి. ఇక్కడ మనం ఎంత ఎక్స్ట్రా క్లాత్ పెట్టున్నామో అంత క్లాత్కి గుర్తు పెట్టుకోవాలండి. కుట్టుకునేటప్పుడు ఈజీగా ఉంటుందన్నమాట, లోపల పక్కకి ఇంత క్లాతే పోవాలా అని. ఇంకా నెక్స్ట్ మనము దీనికి ముందుగానే షేప్స్ వేసేదానికి నిన్న మనం గుర్తులు పెట్టుకున్నామండి, నేను వేసేస్తున్నాను. మీరు కూడా షేప్ అవి కంప్లీట్ చేసేయండి. ఇటు పట్టుకునేస్తే ఇట్లా వచ్చేస్తుందండి మూల. నెక్స్ట్ క్రాస్ బెల్ట్ తగిలిచ్చేసేయండి. మనం నీట్గా ఏది పైకి పెట్టుకున్నామో అది చూసుకోండి. ఇది ఆ పక్కది ఇదండి. ఇది ఇప్పుడు మనము ఇట్లా మడిచి కుట్టుకోలేదు, కుట్టుకోకుండా డైరెక్ట్గా పెట్టేసి కుడుతున్నాం. చూడండి ఒకసారి మీకే అర్థమవుతుంది అది ఎట్లా అని. ఇక్కడ వచ్చింది కదండి, ఇది ఇట్లా పెట్టేసి ఇట్లా మడిచేసేయండి. మడిచేసి దీన్ని ఇలా పట్టేసుకొని దీన్ని పూర్తి ఇట్లా తిప్పేశారంటే అది లోపల సైడ్కే ఫోల్డింగు ఉండిపోతుంది. అటు తర్వాత ఇది దీని మీద పెట్టేసుకునేసి ఈజీ అండి, 3 పాయింట్స్ కుట్టేయడమే.
2 కుట్లు వేయండి. ఇంకా దీనికి మనము డబుల్ పట్టీ అండి, డబుల్ పట్టీ వేయాలి. ఒక్కొక్కసారి ఏమవుతుందంటే ఇది గరుకుగా ఉండే బట్టలు వస్తాయండి, మనకి వేసుకున్నా కూడా కొంచెం అనీజీగా ఉంటుంది, మనకి ఇష్టపడదన్నమాట. అట్లాంటప్పుడు మీరు ఓన్లీ ఈ లైనింగ్దే 2 మడతలు పెట్టేసి ఇక్కడ వేసేసుకోండి. అయితే ఇది మెత్తగానే ఉంది కాబట్టి ఈరోజు నేను ఇది వేసేస్తున్నాను అనమాట పై సైడ్కి. ఎట్లా పెట్టుకుంటాము అంటే ఇది కదండి, ఇట్లా పెట్టుకోవాలి మనం. మనకి చూసేటట్టే దీన్ని పెట్టుకునేసి దీన్ని కింద సైడ్ అటాచ్ చేయాలి. అప్పుడు డబుల్ పట్టీకి ఇట్లా మడుచుకున్నప్పుడు నీట్గా వచ్చేస్తుంది. చూడండి ఒకసారి, ఈ విధంగా ముందు లైనింగ్ మీద మెయిన్ క్లాత్ మీద మనం కుట్టాల్సినటువంటి డబుల్ పట్టీ పీసు. ఒక పాయింట్ దూరంలో కుట్టేసుకోండి, కట్ చేసుకోండి. మధ్యలో కుట్టు కూడా ఎక్స్ట్రా తీసేసి ఈ మధ్యలో కుట్టు కూడా వేసేయండి. ఇంకొక దానికి కూడా షేప్స్ వేసేసి మీరు ఈ సింగిల్ పట్టీ లైనింగ్ క్లాత్ ఒకటి అటాచ్ చేస్తే చాలండి. సింగిల్ పట్టీ కోసము మెయిన్ క్లాత్ అవసరం లేదు, వేసేసుకోండి. ఇప్పుడు మనకి ఫ్రంట్లు తయారైపోయినాయండి, ఫ్రంట్ పీసులు తయారైపోయినాయి, బ్యాక్ కూడా అయిపోయింది. ఇప్పుడు మనము ఈ షోల్డర్స్ జాయిన్ చేసేస్తున్నాము. ప్రీవియస్ క్లాస్లో చూసాం కదండి షోల్డర్స్ ఎలా జాయిన్ చేయాలని. ఈ విధంగా 2 పట్టుకునేసి ఈ 2 సీదా ఉంచుకోండి. అప్పుడు కరెక్ట్గా మనకి లోపల సైడ్కి కుట్లు పడతాయి. ఎప్పుడైనా నెక్కుల దగ్గర కరెక్ట్గా పెట్టుకోండి. ఈ సైడ్లో ఎక్స్ట్రా ఏమొచ్చినా కూడా కట్ చేసేసుకోవచ్చు. 3 పాయింట్స్ కుట్టేసేయండి, జాయిన్ చేసేసేయండి, 2 కుట్లు వేయండి. ఒకసారి మనది హ్యాండ్ కొలిచి చూద్దామండి. మనం కటింగ్ చేసుకున్నాం కదా, అది సరిపోయిందో లేదో అని. ఇది బ్యాక్ సైడు, ఇది ఫ్రంట్ సైడు. ఇది వచ్చి మన హ్యాండ్. ఇది కటింగ్ చేసింది ఇక్కడ షోల్డర్ దగ్గర. ఈ షోల్డర్ దగ్గర నుంచి కొలుచుకొని చూసుకుంటున్నాము, కరెక్ట్గా సరిపోయిందండి. అదేవిధంగా ఈ ఫ్రంట్ సైడ్ కూడా చూస్తున్నాం మనము, కరెక్ట్గా సరిపోయింది. కాబట్టి మనము అటాచ్మెంట్ 2 సైడ్లు హ్యాండ్స్కి చేసేద్దామండి. హ్యాండ్కి ముందుగా ఈ విధంగా మనం హెమ్మింగ్ కోసం పెట్టుకున్నాం కదండి, అది మడిచి కుట్టేసుకోండి. మీకు ఇంతకుముందు చూపించానండి ఎట్లా పెట్టుకోవాలి ఎట్లా అని. అదే మాదిరి మడిచేసుకొని కుట్టేసుకోండి 2 హ్యాండ్స్. నేను నిన్న కొంచెము ఈ ఫ్రంట్ పార్ట్ కొద్దిగా ఎక్స్ట్రా పెట్టుకున్నాను కదండి, అందుకు నేను కొంచెము ఇక్కడ 4th పాయింట్ వేసుకుంటున్నాను అన్నమాట, చాలా సన్నగా. అక్కడ ఎక్స్ట్రా పెట్టుకున్నప్పుడు మాత్రమే ఇది వస్తుందండి, కరెక్ట్గా పెట్టేసుకుంటే రాదు. మనకు కావాలనుకున్నప్పుడు ఈ 2 కుట్లకి మధ్యలో ఒక 1.5 ఇంచి తేడాతో నేను వేసేసుకుంటున్నానండి 4th పాయింట్. చాలా కొంచెం తీసుకున్నాను నేను. ఇంకా సైడ్స్ వేసేద్దామండి. సైడ్స్ మీకు ఆల్రెడీ తెలుసు ఎట్లా వేయాలా అనేది, అయినా ఒకసారి చూపిస్తాను ఇవాళ. ఇక్కడ ఇట్లా పెట్టేసుకోండి. ఈ సైడ్ తీసేసుకోండి.
నేరుగా మీరు ఎంత పెట్టుకున్నారో అంత మార్కింగ్ పెట్టేసేసుకొని ఇక్కడ సైడు ఇక్కడ మనం ఎంత లూజ్ కావాలనో పెట్టుకునేసి నేరుగా ఇక్కడ మనమేమో కట్టు పెట్టామండి. కట్టు దగ్గర నుంచి నేరుగా నడుము లూజ్ని బట్టి వేసేసుకోండి, సరిపోతుంది. చూపిస్తానండి. ఇక్కడ మీరు చూసుకోండి, మీ హ్యాండ్ పెట్టుకునేసి నేను ఎల్బో వరకు పెట్టుకున్నానండి. అక్కడ లూజ్ చూసుకునేసి నేను కొలుచుకొని ఉన్నాను ఆల్రెడీ, నాకు తెలుసు ఇక్కడ ఎంత వేసుకోవాలని. మీరు కొలుచుకోండి, మీకు కావాల్సినంత లూజ్ పెట్టుకోండి. నెక్స్ట్ అటాచ్ చేసేసేయండి. మీకు అటాచ్మెంట్ ఎట్లా చేయాలో ముందు క్లాసులలో చెప్పున్నాను, మీరు అలాగే చేసేసుకోండి. ఈ రెండు ఈక్వల్గా పట్టుకోండి. ఇక్కడ మనం ఆల్రెడీ కట్టు పెట్టాము, ఈ కట్టు వరకు కుట్టేసుకోండి. నెక్స్ట్ నడుము మీ లూజ్ని బట్టి మీరు వేసేసుకోండి. ఇంతే అండి. ఆ సైడ్ కూడా ఇలాగ వేసుకోండి. ఇక్కడ ఇంక 2 కుట్లు వేసుకోండి. ఎప్పుడైనా మనకు లూజ్ చేసుకోవాలనుకున్నప్పుడు వచ్చేస్తుంది. అటు సైడ్ కూడా అలాగే చేసేయండి. నెక్స్ట్ మనము నెక్ పీస్ వేద్దామండి. ఇంకా నీట్గా చేసేసుకోండి. ఇక వేసేద్దామండి. మనము హెమ్మింగ్ కోసం నెక్ పీస్ వేస్తున్నానండి. ఇది కొంచెం ప్లెయిన్గా కావాలా అనుకున్నాం కాబట్టి ఇట్లా చేసుకుంటున్నాము. లేకపోతే ఈ నెక్ చుట్టూ మనము పైపింగ్ చేసుకోవచ్చు. ఏదైనా ప్యాచెస్ చిన్నది ఇట్లా వేరే క్లాత్ పెట్టి ఇలా కుట్టుకోవచ్చు, లేస్ వేసుకోవచ్చు, ఏమన్నా చేసుకోవచ్చు అండి. దీని మీద రాబోయే క్లాసులలో అవి కూడా చెప్తాను. ఇది కొంచెం ప్లెయిన్గానే కుట్టాలని అనుకున్నాను కాబట్టి నేను ఇట్లా నెక్ పీస్ పెట్టుకునేసి మామూలుగా మొన్న చూపించాను కదండి, అది చూడండి, రాని వాళ్ళు అర్థమైపోతుంది. ఇట్లా పెట్టేసుకునేసి ఒక పాయింట్ దూరంలో కుట్టేసేయండి. క్రాస్ పీస్ మాత్రమే వేయండి, స్ట్రైట్ పీస్ వేయకండి. నెక్ పీసు అటాచ్ చేసామండి. ఇక్కడ ముందుగానే మీరు పై కుట్టు వేయకముందే కూడా ఇక్కడ ఈ ఎక్స్ట్రా ఉండేదంతా కూడా కట్ చేసేసుకోవచ్చు నీట్గా. ఇది ఎక్కువ నిందనుకోండి, ఇది మనం ఇట్లా మడత పెట్టినప్పుడు ఈ లోపల పీసులన్నీ బయటకు కనపడుతూ ఉంటాయి. అందుకని మనము ఇది కొంచెం కట్ చేసేసుకొని నీట్గా పెట్టేసుకొని తర్వాత పై కుట్టు వేసుకునేసి హెమ్మింగ్ చేసేసుకునేదండి. ఇట్లా ట్రిమ్మింగ్ చేసేసేయండి. ఎక్స్ట్రా ఉండేదంతా తీసేసేయండి. ఎక్స్ట్రా పీస్ అంతా తీసేసాము. ఇప్పుడు పై కుట్టు వేసుకుందామండి. ఇది ఇలా మడిచేసి రైట్ సైడ్కి తీసుకొని కింద వేస్ట్ కూడా రైట్ సైడ్కే తీసుకోవాలండి. కుట్టు వేసేసేయండి ఇలాగా. అయిపోయిందండి. మన బ్లౌజు ఎలా వచ్చిందో చూద్దామండి. చూడండి ఫైనల్గా మన బ్లౌజు ఎలా వచ్చిందో, ఎలా ఉందో ఒకసారి చూడండి. నెక్ అండి, బ్యాక్ సైడ్ కూడా చూద్దామండి. చూడండి మన నెక్ ఎంత బాగా వచ్చిందో. మీరు కూడా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయండి. థ్యాంక్ యూ.